ఏం లేదు, ఈ మూడు గీతలు నేర్చుకున్నాం అనుకో ఇంగ్లీష్ రాత చాలా అందంగా నేర్చుకున్నట్టే. ఎట్లా? ఇగో టిక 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 ఒక్కటి, డమ్ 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 ఒక్కటి, అతి నారాయణ సీతారాం, తప్పకుండా లెక్క పెడితే 31. 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 21 22 23 24 25 26 27 28 29 30 31. ఇలా రాగానే దీన్ని ఏ విధంగా చేసుకుంటే ఏ, ఇది బి, ఇది సి, ఇది డి, ఇది ఈ, ఎఫ్, జి, హెచ్, ఐ, జే, కే, ఎల్, ఎం, ఎన్, ఓ, పి. మారిపోతుంది రాత తొందరగా. ఏ ఒక్కటి బాగా నేర్చుకున్నాం అనుకోండి, ఏ చాలా చిక్కుడు గింజ ఆకారంలో నేర్చుకోవాలి. నేర్చుకున్న తర్వాత ఇట్లంటే పి అయింది, ఇటు కింద గీస్తే డి, ఇట్లంటే పి, ఇది క్యూ, ఇది జి, కాలు గింజ రాస్తే ఓ, ఇట్లా ఇట్లా అనుకో ఎన్, ఇది ఎం, ఇది యు, ఇది డబ్ల్యూ, ఇది హెచ్, ఇది వై, ఇది సి, ఇక్కడ నుంచి ఇంతవరకు రాస్తే సి, ఇట్లా ఇట్లా అనుకో ఈ, అక్కడ రాసి చుక్క పెడితే ఐ, ఇట్లా అంటే ఎల్, ఇది జే, దీంట్లోనే కే, దీంట్లోనే ఎస్, దీంట్లోనే ఎక్స్ రాసినాం అనుకో ఏ సన్నగా రాసి బి పెద్దగా రాయవద్దు. ఏ ఎంత రాస్తామో బి కూడా అంతే రాస్తే బాగుంది. ఇది గుర్తుపెట్టుకోవాలి. పైన 7 1 2 3 4 5 6 7, కింద 6 1 2 3 4 5 6, పైన 7 కింద 6, మధ్యలో 21 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 21. పైన ఇగో బి, ఇది డి, ఇది ఎఫ్, ఇది హెచ్, ఇది కే, ఎల్, టి. బిడిఎఫ్ హెచ్కే అంటే పై 2 డబ్బాలలో రాయాలి. ఇగో జి, జే, పి, క్యూ, వై, జెడ్, ఇవి కింది 2 డబ్బాలలో రాయాలి ఫోర్ములా కాపీలో. ఇక్కడ ఇగో ఏ, సి, ఈ, ఐ, ఎం, ఎన్, ఓ, ఆర్, ఎస్, యు, వి, డబ్ల్యూ, ఎక్స్, ఇవి మధ్య డబ్బాలో రాయాలి ఫోర్ములా కాపీలో. ఇవి పై 2 డబ్బాలలో, ఇవి కింది 2 డబ్బాలలో, ఇవి మధ్య డబ్బాలో రాస్తే ఇంగ్లీష్ ఈజీగా మీరు చాలా అందంగా